คนที่มีชีวิตเหลืออยู่นี่เด้อ ต้องทำใจยอมรับกับความเป็นจริงให้ได้ทุกคน เกิดมานี่ต้องตายแน่นอนอยู่แล้ว นี่คือความจริง เฮ็ดจั่งใดเฮาสิบ่ย้าน นั่นแหละ ชีวิตที่เหลือมาเนี่ย ต้องหาวิธี คือต้องยอมรับกับมัน แล้วก็บ่ทุกข์กับมันในสิ่งที่มันต้องเป็น ตายแน่นอน ทำนายถืกอันนี้ 100 ล้านเปอร์เซ็นต์อีก ตายเบิดทุกคนอยู่นี่ นั่นเฮ็ดจั่งใดนี่ก่อนที่สิตายนี่ มันสิวางใจ วางแบบใด วางความ คือยอมรับความจริง แล้วก็วางความเห็นต่างๆ ออกจากความเข้าไปยึดมั่นถือมั่น บ่มีผู้ใดรอดจักคนเด้อ ตายคือเก่า วิธีใดก็คือตาย นี่คือความจริงที่พวกเฮาต้องหาวิธีที่ว่าเฮ็ดจั่งใดสิบ่ตายบัด ก็ยังมาเกิดตั๊วเนาะ แม่นบ่ล่ะ ถ้าบ่อยากตายก็จะมาเกิดตั๊ว แล้วทุกคนต้องค้นหาตัวเอง ว่าตัวเองกำลังเป็นทุกข์กับเรื่องใด สิ่งที่ทุกคนเกิดมาแล้ว ความเจ็บไข้ได้ป่วย ความปวดมีอยู่แล้วเป็นปกติ แต่ว่าเฮาบ่ยอมรับมัน เฮามีแต่โอดโอยกับมัน เฮามีแต่โมโหให้มัน มีแต่อยากเซาเนาะ มีแต่อยากเซา จะได้แล่นไปสู้กับกิเลสใหม่นะ นั่นแหละ แล้วเฮาต้องได้พบเจอกับความพลัดพรากจากสิ่งที่รัก ปู่ย่าตายาย พ่อแม่ ลุงป้าอาอาว หมู่พวกเพื่อนฝูง คนรัก แน่นอนอยู่แล้ว เรื่องพลัดพราก บางคนเฮาบ่จากกันเป็น มันก็ต้องจากกันตาย นี่ก็คือต้องยอมรับ หาวิธีเฮ็ดจั่งใดเฮาสิบ่โศกเศร้า บ่อาลัย สิ่งที่เฮาต้องยอมรับมัน ความเจ็บปวด ความป่วย ชีวิตทุกคนมีมาเท่าเดี๋ยวนี้ ผ่านมาเบิดนั่นแหละ บ่เป็นเรื่องหนึ่งก็เป็นเรื่องหนึ่ง บ่ป่วยเรื่องหนึ่งก็ป่วยเรื่องหนึ่งอยู่แล้ว อย่างน้อยๆ ที่ว่าบ่เป็น มันก็ต้องเป็นหวัดแล้ววะ ปวดหัวแล้ววะ เนาะ ปวดหัวปวดแข้ว มันต้องมีแล้ววะ พลัดพรากจากสิ่งที่รัก นี่ทุกคนต้องเจอทุกคนอยู่แล้ว นั่นแหละจั่งว่า เฮ็ดจั่งใดเฮาสิยอมรับกับมัน กับสิ่งที่มันต้องเกิด กับสิ่งที่มันต้องจริง นั่นแหละ คำว่าธรรมะแปลว่าความจริง จริงแบบนี้แหละ จริงความเกิด แม้ความเกิดก็เป็นทุกข์นี่ เจ็บไข้ป่วย แก่ก็เป็นทุกข์ ทุกข์เพราะว่าหยัง มันบ่ยอมรับ แล้วก็การเดินทางเทอะทะ บ่สะดวกสบาย บ่คล่องเหมือนเดิมเด้ แก่ เจ็บ เนี่ยก็ต้องยอมรับกับมัน บ่เจ็บหัวก็ต้องเจ็บแข้ว เจ็บแข้ง เจ็บขา เหยียบตะปู เหยียบหนาม เป็นบาด เป็นแผลนั่นนี่ จั่งซั้นล่ะ เจ็บ นะ สุดท้ายนี่ตาย นะ เกิด แก่ เจ็บ ตาย สี่อย่างนี่เป็นธรรมะ เป็นความจริง ทุกๆ คนต้องประสบพบแนวนี้แน่นอน อะไรว่า ให้ทุกคนหันเข้ามาเบิ่งใจเจ้าของ เบิ่งความรู้สึกเจ้าของ แล้วก็ลองระลึกเบิ่ง คำว่าสุขกับคำว่าทุกข์ อันใดมันมีมากกว่ากัน ในชีวิตของเฮาเอง เอาเท่าที่จำความได้จนเท่าเดี๋ยวนี้ล่ะ มันจะหาบ่เห็นเด้เนาะ หาบ่มีเด้ ระลึกเบิ่งดีๆ เด้อ บ่มีเลย บ่มี แล้วจั่งว่าให้พิจารณาแล้วให้เกิดความเบื่อหน่าย เบื่อหน่ายจากการเห็นตามความเป็นจริงซะก่อน เห็นตามความจริงคือญาณทัศนะ หมายถึงว่าเห็นความจริงอันเป็นไปของโลกเป็นแบบนี้ ของเกิดเป็นแบบนี้ แก่ เจ็บ ตายเป็นแบบนี้ ยอมรับมัน เมื่อยอมรับมัน มันก็เป็นการยอมรับโดย เรียกว่าทำความเห็นให้ตรง ตรงกับความจริงนะ เมื่อตรงกับความจริงมันยอมรับแล้ว บัดเฮ็ดจั่งใดมันสิอยู่ได้โดยบ่ต้องมีความเห็นอันอื่นๆ อีกมาแทรก นั่นแหละ เพิ่นจั่งมีภาวนาให้ บ่ให้คิดนั่นคิดนี่ คนเฮามันก็ทุกข์เพราะคิด เกิดเพราะคิด นี่จั่งว่าพาเฮ็ดเบิดทุกอันทุกอย่างนี่ สั่งสม สั่งสมหยัง สั่งสมความเสียสละเด้ บ่แม่นสั่งสมเพื่อสิให้ได้มาเด้ ยิ่งสละออกมากเท่าไหร่ ยิ่งได้บุญมากเท่านั้นเด้ นะ เบิดโตเลย สละออกจนเบิด เบิดความเห็นแก่โตพุ้นล่ะ พาให้ทานจั่งซี้ แนะนำตั้งแต่ทานของวัตถุภายนอก อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวก บัดนี้เป็นเงินมาจั่งซี้ เฮาก็เอาไปแปลงเป็นปัจจัยเครื่องอาศัยในความสะดวก เป็นน้ำมันก็ตาม เป็นถนนหนทางก็ช่าง เป็นช่วยเหลือบุคคลผู้อื่นก็ตาม ได้ทั้งนั้น จั่งว่าบอกให้ทุกคนนั่นน่ะ ทานให้มันขาดเด้อ ขาดออกจากความเห็นว่านั่นของกู นี่ของกู ขาดออกจากความเห็นว่าซอยค่าน้ำค่าไฟ ขาดออกจากความเห็นว่าซอยเพิ่นซื้อกระเบื้อง ปูกระเบื้อง ซอยเพิ่นถมดิน เข้าใจบ่นี่ นิดหนึ่งน้อยหนึ่งก็บ่อยากให้มีเด้ เฮ็ดศาลาซอยหลวงพ่อก่อน จั่งซี้แหม บ่อยากให้มีความคิดแบบนั้น มันทั้งเป็นไปของมันเองดอก คือเฮายังไปมีความเป็นเจ้าของอยู่เด้ รู้จักบ่ล่ะ แม่นบ่ล่ะ นั่นแหละจึงว่าขาดออกจากความเห็นแก่ตัว ขาดออกจากตัวนี้ไปเลย ชิน เฮ็ดดูเข้าดูเข้า ทำให้มาก ทำให้บ่อย เกิดความเคยชินใน ซอย คือเฮาสิให้ทานหยัง ซอยเหลือไผก็ช่าง เฮาเลยบ่คิดนำมันเลยแหม เฮาเลยบ่มีความหวัง จักว่า หวังว่าเพิ่นสิเฮ็ดตามที่เฮาให้ไปบ่น้อ มีความหวัง จั่งซั้นแหละ ให้ไปแล้วขาดไปเลย บ่ต้องมีความเห็น ความเห็นทั้งเบิดไปรวมลงตรงที่ความเห็นแก่ตัวคือเก่าหั่นแหละ แต่จั่งว่า บัดนี้เฮาทำให้มาก ทำให้บ่อย ทำให้ชิน ชิน บ่มีความหวังมีหยัง แล้วก็แล้วไป สบายใจ บ่ได้คิดต่อ บ่ได้คิดนำ เพิ่นจึงบอกว่า ไม่หวังผลในทาน ไม่มีจิตผูกพันในผลแห่งทาน บ่คิดใคร่ครวญ บ่คิดต่อ เฮ็ดบ่นอ อันนั้นบ่นอ นี่บ่นอ คืออาหารที่เอามาทานน่ะ บัดนี้มันสิผูกพันกับบุคคลที่เคารพนับถือ หรือบุคคลที่เฮาศรัทธาเด้ อันนี้มาให้นี่ คือเขาเฮ็ดอันนั้นอันนี้มาให้หลวงพ่อนั่นสิ หลวงพ่อว่า ข้อยผู้เดียวข้อยบ่กินเด้ว่ะ แม่นบ่ล่ะ อันนี้ทำมาหลวงพ่อโดยเฉพาะเลยนะ เขาว่า คือจะฝันว่าเฮาสิกิน อีหลีนั่นแหละ พระอยู่นี่บ่ได้กิน เฮาสิกินได้บ่ เข้าใจบ่ล่ะ ทุกคนต้องได้กินตะ นั่นแหละ มันเป็นความเห็นแก่ตัวบ่เอา เห็นแก่ตัวแม้กระทั่งผู้รับ ถ้าผู้นั้นบ่เข้าใจ เข้าใจบ่ล่ะ แล้วก็เห็นแก่ตัวของบุคคลผู้ที่ให้ทานพร้อม บ่ให้ถือเอาจักอย่างเด้พวกเจ้าเอ้ย บ่ธรรมดาเด้ ตั้งใจอย่างปรุงมาอย่างดีแบบนั้นแบบนี้ เพื่ออาจารย์ว่าซั่น เฮ็ดข้าวหม้อมาอันแก้วเดียวติ อย่าฝันว่าเพิ่นสิกิน บ่กิน อยากบ่ แต่รับอยู่ พวกเจ้าก็ได้บุญไปอยู่แล้วล่ะ มันนั่งเป็นบุญในความเห็นแก่ตัว พวกเจ้าบ่วางขาดออกจากความเห็นแก่ตัว อยากให้เพิ่นยองติ โอ้ย จั่งคือดีแท้ อันนั้นมาอีกเด้อบ่ มีทาง มีแต่ด่าแหละ ยังเห็นแก่ตัวอยู่เด้นี่บ่ บัดนี้ผู้คิดบ่ถืก คิดบ่เป็นเนาะ เห็นแก่ตัวแนวใด เฮาเฮ็ดให้แหมเนาะ ก็เข้าใจว่าจั่งซั้นเด้ เห็นแก่ตัว ตัวเจ้าเป็นเจ้าของ มันบ่แม่นเป็นเจ้าของเฉพาะของทาน เจ้าเป็นเจ้าของฮอดข้อย เข้าใจบ่ล่ะ เป็นเจ้าของฮอดหลวงพ่อพุ้นน่ะ ธรรมดาบ่ จักให้แต่หลวงพ่อแข็งแรงสมบูรณ์ผู้เดียวบ่ แข็งแรงอยากอยู่ แต่ว่าอันจักให้แต่หลวงพ่อยืนผู้เดียวบ่ บ่เอาเด้อันตัวนั้น บ่เอาเด้ยืน นั่นแหละ เฮ็ด ความหมาย ทานให้ขาดออกไปเลย จาคะ สละความเห็น ทั้งเห็นแก่ตัว ทั้งเห็นแก่เพื่อหวังผลข้างหน้า ก็บ่ให้มีเลย เพราะการให้ทานมันก็มีหลายอย่าง เป็นการสื่อสารที่ดีที่สุดในหมู่สัตว์ทั้งหลาย ก็เป็นอย่างหนึ่ง แต่ว่าที่ดียิ่งกว่านั้นเข้าไปอีก คือว่าบ่หวังผลแห่งทาน บ่มีจิตผูกพันในผลแห่งทาน บ่ได้ไปสั่งสมความอยากได้ อยากดี อยากมี อยากเป็น แม่นบ่ล่ะ จั่งซั้นแหละ แล้วกระทั่งว่า คือยังว่านั่นแหละ จะมาเฮ็ดให้หลวงพ่อผู้เดียวเด้ บ่กินให้พวกเจ้าเด้ ถ้าก็มีมามากๆ หลายอยู่ดอก แนม ถ้าหยิบของเพิ่นดีใจโลด นั่นติดยึด แม่นบ่ล่ะ ยึดติดเด้นั่น จั่งซั้น จั่งบอกไว้ว่า โดยความหมายนี่คือ บ่ให้ทุกคนหวังหยังเลย ขาดออกเลย ขาดออกเลย ชินเข้า ชินเข้า คนพวกนี้สิบ่มีความไปติด จักบ่ จิตบ่มีหม่องตั้งนะ ความคิดบ่ไปคิดถึง ถ้ามันมีหม่องตั้งหรือว่าไปคิดถึงแล้ว นั่นแหละเป็นเหตุแห่งความเกิดทั้งหลายแห่งหมู่สัตว์ เข้าไปยึดมั่นแล้วเด้อ และความยึดมั่นถือมั่นก็ว่า ตัณหาอุปาทานก็ว่า จั่งว่าขนาดทานเฮายังเน้น เน้น เน้นมาตลอด นี่ก็เรื่องหนึ่ง มันก็เบื้องต้นมันสำคัญเด้อ สำคัญด้วยการเบื้องต้นเด้นี่ พุทธเจ้าองค์ใดก็ซ่าง เวลาเพิ่นแสดงธรรม เพิ่นก็แสดงเรื่องการให้ทานน่ะก่อนแม่นบ่ ทานเป็นการประสานสมานมิตร เป็นเครื่องสื่อสารที่ดีที่สุดในหมู่สัตว์ เป็นการแสดงน้ำใจก็ว่าไป แต่ว่าเลยน้ำใจเข้าไปในหั้น มันสิเป็นเห็นแก่ตัว หรือบ่เห็นแก่ตัวต่างหากล่ะ สิเป็นน้ำใจจริงบ่ สิเป็นเมตตา สิเป็นกรุณาช่วยเหลือผู้อื่นบ่ สิเป็นมุทิตา สิเป็นอุเบกขาบ่ เนี่ย เฮาจั่งเน้น ถ้าเบื้องต้นมันเป็นแล้ว ระหว่างท่ามกลางและสูงสุด เป็นไปของมันเอง เบื้องต้นในการให้ทาน ขาดออกเลยจากความเห็นแก่ตัว ขาดออกจากความหวังได้ดีมีเป็น ขาดออกเลยจากความเป็นเจ้าของทานหนึ่ง ขาดออกจากความเป็นเจ้าของผู้รับทานพร้อม เข้าใจบ่นี่ จั่งซั้นแหละ คือนางประชาบดีโคตมีเนาะ ลาวเฮ็ดผ้า ปลูกฝ้ายเอง รดน้ำเอง ก่อหูกก่อด้ายเอง ต่ำหูกเอง หยิบเอง ทำเอง ทานให้พระพุทธเจ้าผู้เดียว เห็นบ่ล่ะ พุทธเจ้ารับบ่ล่ะ บ่ได้รับเด้นั่น เห็นบ่ล่ะ จั่งซั้นแล้ว ตั้งใจอย่างจิตใจแช่มชื่นเบิกบานมา เข้าใจบ่ล่ะ เบิกบานมาหวังว่าเพิ่นสิรับให้ เพิ่นบ่รับ เพิ่นบอกให้ไปทานพระสารีบุตร ไล่ไปพระโมคคัลลา ไล่ไป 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 สงฆ์ 80 รูปเป็นอสิติมหาสาวกใหญ่ทั้งนั้น บ่มีผู้ใดรับ บาดสิรับพระอาชิตะภิกษุบวชมามื้อเช้านี่ บวชแล้วก็ย่างนำก้นนางง่อมๆ จักว่าล่ะ บวชแล้วก็ย่างนำก้น รับเฉย โศกเศร้าเสียใจได้บาดนี้ เห็นบ่ล่ะ เกื้อกกิ้งไห้วือๆ ขึ้น จั่งซั้นแหละ นั่นแหละ ทานบ่เป็นสาธารณะ หรือทานบ่ขาด ทานโดยความยึดว่าเป็นเจ้าของ อันของทาน อันผ้านี่ เฮ็ดมาโดยน้ำมือ ตั้งใจอย่างดี 3-4 เดือนได้จั่งแล้ว ได้ผ้าผืนนั้น แล้วก็ทานโดยว่าเป็นเจ้าของบุคคลผู้รับทาน เข้าใจบ่ล่ะ คือเป็นเจ้าของพระพุทธเจ้าพร้อมนะ เพิ่นบ่รับนะ ให้ถวายผู้นั้นซะ ถวายผู้นั้นซะ ไล่ไป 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 เห็นบ่ บัดนี้พระบวชมื้อเช้านี่ ยังมานำก้น ง่อมๆ งอกๆ มานำกันนั่นแหละ รับเฉย นั่นแหละ เพิ่นจั่งแสดงบัดนี้ แสดงหยัง แสดงอภินิหาร เพื่อให้เห็นผลในทานแก่หมู่สงฆ์ ทานไม่ได้จำเพาะเจาะจง บ่ได้เป็นเจ้าของพระพุทธเจ้า จักบ่ บุคคลผู้รับทาน กูเป็นเจ้าของ กูเป็นแม่ นี่ก็ล่ะ ของทาน กูเฮ็ดมาอย่างดี อย่างประณีต ฝ้ายนี่ก็ปลูกเอง ดูแลเอง ใส่ฝุ่นใส่ปุ๋ยเอง เอาน้ำนมงัว น้ำนมแพะมันได้ไปหด ขนาดนั้นเด้ นั่น ขนาดนั้นแหละ นั่นแหละ เพิ่นจั่งบอกอานิสงส์ทานโดยเป็นสังฆทาน คือทั่วถึงแก่หมู่สงฆ์ เพิ่นจั่งไล่อานิสงส์ ทานในสัตว์เดรัจฉาน มีอานิสงส์ 100 เห็นบ่ พวกใดว่าทานในสัตว์เดรัจฉานบ่ได้บุญ คนทุศีลบ่ได้บุญ ที่เขาเจ้าว่ากันมา จั่งซั้นจั่งซี้ มันเป็นหยังสิบ่ได้เนาะ บ่ซั้นสิมีก็แสดงว่าขัดแย้งกันตัวกับคำสอนเพิ่น เพิ่นบ่ได้ขัดแย้งคำสอนเด้ อานิสงส์มีมากมีน้อยต่างกัน แต่ว่าส่วนบุญมันได้คือเก่า ที่บอกว่าอันบุญนั้นเกิดจากผู้ให้ไม่ใช่ผู้รับ แต่ว่าอานิสงส์ต่างกัน จักว่าล่ะ อานิสงส์ต่างอยู่ ถ้าสิพูดถึงวัตถุ เพิ่นก็เลยเทียบ สัตว์เดรัจฉาน 101 แม่นบ่ซั่น ให้คนพาล คนเลว คนทุศีล ก็ยังเป็นพันเหมือนเดิมล่ะ ให้คนมีศีลก็เป็นหมื่น ให้คนทรงฌานก็เป็นแสน แม่นบ่ล่ะ แล้วจั่งว่าให้โสดา สกิทาคา ก็ไล่ๆๆๆขึ้นไปเนาะ จนถึงว่าทานให้พระปัจเจกพุทธเจ้า ทานให้พระปัจเจกพุทธเจ้า 100 ครั้ง ก็บ่สามารถมีอานิสงส์มากเท่ากับพระพุทธเจ้าเพียงครั้งเดียว บัดนี้ทานให้พระพุทธเจ้าเด้บัดนี้ 100 ครั้ง สู้สังฆทานเทื่อเดียวบ่ได้ นั่นน่ะ นั่นแหละเพิ่นบอก เพิ่นบ่ให้จำเพาะเจาะจง บ่ให้เป็นเจ้าของผู้รับทานพร้อม บ่ให้เป็นเจ้าของทานพร้อม ความหมายเพิ่นนั่นน่ะ ให้มันขาดออกจากความเห็นแก่ตัว แล้วเพิ่นจั่งแสดงฤทธิ์เดช อานนท์เอาบาตรมา พระอานนท์ก็เอาบาตรมา เพิ่นก็อธิษฐานโยนบาตรขึ้นไปเทิงฟ้า บาตรก็ลอยลิบขึ้นไปเทิงฟ้าพุ้นล่ะ ก็ของพุทธานุภาพ เพิ่นก็บอกไว้แล้ว สงฆ์ทั้งหลายเว้นไว้แต่อชิตภิกษุผู้เดียวเท่านั้น จึงจะสามารถรับบาตรนี้ได้ นอกนั้นบ่ให้เห็นแน่ โมคคัลลา เธอมีฤทธิ์หลายกว่าหมู่ ไปหาบาตรมา โอ้ย ไปเถอะละ หาจั่งใดก็บ่เห็นดอก ก็บ่เห็นแล้ว ยังว่าพุทธาธิษฐานเนาะ พุทธาธิษฐานเป็นพุทธานุภาพพร้อม นั่นแล้ว จั่งใดเขาจั่งแต่งต่อเรื่องว่า พระโมคคัลลาลอยหาบาตร หลงไปโลกอื่น ไปเห็นพระพุทธเจ้าองค์อื่น พุทธเจ้าองค์อื่นบอกว่า กลับทางนั้นเด้อโลกเจ้า พุ้นน่ะ มั่วไปเบิด มันบ่มี ในแสนโกฏิจักรวาล แสนโกฏิโลกธาตุอันนี้ มันมีหม่องเดียว หม่องพระพุทธเจ้าตรัสรู้นั่นน่ะ หม่องอื่นบ่มี บางคนก็เชื่ออีหลีเด้ แต่ของไปเห็นเอาเองจั่งสิเชื่อเฮ็ดหยังเนาะ นั่นแหล้ว พระโมคคัลลาไป พระสารีบุตรไป ไล่จนอสิติมหาสาวก 80 องค์บ่ได้ อชิตภิกษุ เธอจงไปตามบาตรมานะ บวชมาเมื่อกี้ บ่ทันรู้เรื่องหยังอยู่เนาะ จั่งซั้นตั๊ว นั่นแหละเพิ่นให้เห็นอานิสงส์ โดยการทานที่บ่ได้จำเพาะเจาะจงกับไผ บ่ได้เป็นเจ้าของทาน บ่ได้เป็นเจ้าของบุคคลผู้รับทานพร้อม เพิ่นก็สิมีหยัง เพิ่นก็นึกอธิษฐานเอาของเพิ่นล่ะเว้ย หากผู้ข้าสิมีบุญวาสนาพอที่สืบพุทธศาสนาในกาลต่อไปแน่ ขอให้บาตรนั้นจงลอยลงมาเถิดแน่ ก็มันก็มาเอาเองนี่ล่ะ นั่นแล้ว แล้วเพิ่นจั่งทำนายพระอชิตภิกษุว่าคนผู้นี้ต่อไปสิได้เป็นพุทธเจ้าองค์หนึ่งในกาลข้างหน้า สุดท้ายแห่งภัททกัปปก็ว่าไป จั่งดีใจขึ้นมาจักหน่อย บ่ทันดีใจคักเด้นั่น บ่ทันได้สุดได้ปลื้มใจขึ้นมาจักหน่อยซื่อๆ เด้นั่นน่ะ ความจริงคืออยากให้ลูกคือเก่านั่นเป็นเจ้าของบ่ล่ะ เป็นเจ้าของพระพุทธเจ้าว่ากูเป็นแม่ แม่เลี้ยงก็ซ่างก็แม่ล่ะ กูเลี้ยงมาเนาะ ของทานก็ปานนี้ กูเฮ็ดเอาเอง หยิบเอาเอง ต่างหูกเอาเองนะ นั่นแหละ จั่งซั้น ท่านว่าพวกเฮาก็เน้นคือกัน เน้นเรื่องทาน ก็จะไปยึด จะไปหวังกับอิหยังกับมัน บ่เป็นเจ้าของทาน แล้วก็บ่เป็นเจ้าของผู้รับทานพร้อม ลักษณะนั้นแบบเดียวกัน เห็นบ่ มันมีเรื่องแบกออกมาอยู่ว่า พระโมคคัลลานำหาบาตรเนาะ ที่เขาเอามาเว้ากันอยู่นั่นนะ หลงไปอีกโลกหนึ่ง ไปพบพระพุทธเจ้าองค์หนึ่งว่าซั่น พุทธเจ้าองค์นั้นพุ้น พระโคดมอยู่พุ้นเด้อ โลกพุ้นเด้อ ว่าซั่น กลับไปตามทางนี้เด้อ เธอจงดูแสงสว่าง เราตถาคตจะส่องฉัพพรรณรังสีให้กลับโลกพุ้นวะ มั่วไปเบิดเอาโลด นั่นแหละ หลายอย่างอยู่ดอกที่เฮาเกิดความเชื่อว่ามันเป็นจริงนะ อย่างเช่น การวาดรูปอันนางธรณีสุนทรีวนิดา ม้วยผมไล่หมู่มารทั้งหลายออก มันเป็นไผเดี๋ยวนี้นางธรณีเนาะ พระอินทร์พระพรหมก็ยังหนี พุ้นพระพรหมก็ลืมฮอดจักร ลืมฮอดสังข์ ปานนั้นว่ามาอารักขาเพิ่น พระสยามเทวาธิราชลืมตรีศูล โอ้ย จั่งซั้นตั๊ว พระอินทร์ทั้งย้านกว่าหมู่อีก ลืมอาวุธ ลืมจักร จั่งซั้นล่ะ วิษณุ ท้าววิษณุมีธนูเด้ พอแต่เปรี้ยงป้างมัน ห่อก่อนหมู่อีก บักห่านั่นก็เลยด่าอีก ยังอยู่เดี๋ยวนี้เด้ หังด่า จั่งซั้นแล้ว ปานนั้นว่า เอ้ย ไปอารักขาพระศาสดา จั่งซั้นจั่งซี้ เพิ่นบรรยายไปเนาะ บัดมีภัยมา คันหนีจากเพิ่นแหม สิอารักขาหาพ่อหาแม่ ว่าซั่นตั๊ว บัดนี้ด่าไปเบิด เขาก็ยังอยู่เท่าเดี๋ยวนี้เด้ ก็ด่าแม่งคือเก่า ผู้ใดบอกสู่เฮ็ดเท่านั้นเนาะ ขึ้นไปสู่วิมานของตน เบิ่งดูนั่นนะ ไอ้วิษณุขึ้นไปสู่วิมานของตน เปิดหน้าผ้าแกออกมา เอามือหาเบิ่งห่างๆ บัดนี้แหม เบิ่งดูว่าไผสิชนะ อันเนี้ย โอ้ย กูสูนคือหยังนี่ สูสิมีไปเฮ็ดหยังอาวุธ จั่งซั้นแหละ นั่นแหละ จั่งซี้อีกอันหนึ่ง บัดนี้คนเฮาพวกอัน ขอนั่นขอนี่นำเขานั่นนะ แต่โตเขาเองยังเอาโตบ่รอดอยู่เนาะ มันจะไปหามาจากทางใดมาเสกให้ผู้ใดได้เนาะ แม่นบ่ล่ะ นั่นแหละ นี่เรื่องธรณีมวยผม เฮ็ดให้น้ำไหลพัดพวกพญามาร นางธรณีมันเป็นไผ นั่นแหละ ที่จริงมันบ่แม่น เวลาสิเกิดเหตุการณ์ใดก็ช่าง พระพุทธเจ้าเฮาย่อมอาศัยสัจจะบารมี ย่อมระลึกถึงสิ่งที่เพิ่นกระทำไว้ตามความเป็นจริง มันจึงเป็นมาเอาเอง เข้าใจบ่ล่ะ บ่แม่นนางธรณีผุดขึ้นมาเด้ นั่นแหละ ที่พระโบราณมันเขียนไว้ อายันตุ ภันโต อิทะ ทานะ สีลา เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ ทานะ เมตตา ยุทธา ยาโว คันธะ อาวุธานีตุ เพิ่นเรียกบารมีของเพิ่นว่า เราตถาคตให้ทานเนี่ย มากมายหาประมาณบ่ได้เลย รักษาศีลยิ่งโดยศีลบารมี เนกขัมมะบารมี โดยขันติบารมี สมัยนั้นสิเคยเกิดเป็นนั่นเป็นนี่ก็ว่าไป วิริยะไล่ไปเรื่อยตั๊ว นั่นแหละ จั่งก่อรวมเกิดเป็น เรียกว่าบุญญาฤทธิ์ของเพิ่นเองตั๊ว มันบ่แม่นนางธรณีเด้อ นี่แหละคือความเชื่อที่พวกเฮาเห็นในภาพบาทมา กับคนบอกว่าจั่งซั้นมานำ กับการดีดพิณสามสายจั่งซี้ ก็บ่แม่นเด้ เทวดาทั้งหลายสิมาเก่งปานนั้น สิมาสอนให้คนผู้หนึ่งไปเป็นพระพุทธเจ้าได้จั่งใด ก็แสดงว่าต้องเก่งกว่าพระพุทธเจ้าตั๊ว เทวดาดีดพิณสามสาย แม่นบ่ล่ะ มันบ่แม่น พระหยังล่ะ โสและโกริวิสะหยังนี่แหละ เกี่ยวกับเรื่องนี้ พระองค์นั้นเป็นสุขุมารชาติ เป็นกษัตริย์ ฝ่าตีนของเพิ่นมีขนเด้ ย่างเหยียบพื้นนุ่มเนาะ เพิ่นเร่งความเพียรของเพิ่น ย่างจนตีนแตกเลือดออก พระพุทธเจ้าฮู้ว่าผู้นี้ แต่กี้เพิ่นมักเสียงพิณ พุทธเจ้าเลยเว้าเรื่องพิณ ถ้าเข่งเกินไปมันเป็นจั่งใด มันขาด ถ้ายานเกินเป็นมันเป็นจั่งใด มันบ่ม่วน จั่งซั้นแหล้ว แต่พอดีเด้ จั่งซั้นแหล้ว เพิ่นก็จั่งได้สติขึ้นมา โอ้ เฮาเร่งเกินไปเนี่ย จั่งฝึกโดยกลางๆ จั่งบรรลุอรหันต์ เพิ่นเว้า พระพุทธเจ้าได้เป็นผู้สอนพระอานนท์ หยังละ โกริวิสะ หยังนี่ละ ต่างหาก บ่แม่นเทวดามาดีดพิณให้พระพุทธเจ้าฟัง แล้วให้พระพุทธเจ้าเก่ง ให้พระพุทธเจ้าตรัสรู้เป็นพระพุทธเจ้า แสดงว่ามันมีผู้เก่งกว่าพระพุทธเจ้าตั๊วซั้นเนาะ อันนี้ก็บ่แม่นเด้อ คนละอย่างกัน จั่งซั้นแหละ หลายอย่างอยู่ที่พวกเฮาอาจจะเข้าใจผิด แสดงว่าเทวดาคนนั้นเก่งกว่าพระพุทธเจ้า เก่งมันสิแล่นหนีห่ามันหยัง แม่นบ่ซั้น ขนาดพระอินทร์เป็นหัวหน้าเทวดาแล้วมันยังหนี ฮอดพระพรหมพุ้น ซะว่ากูทุบถิ่มแหละ ทุกอย่างมันเกิดขึ้นจากตัวเฮาเองเฮ็ดเบิดเด้อ บ่ได้เกี่ยวว่าไผสิมา หมู่เทพเทวดาอินทร์พรหมซ่อยได้บ่ ซ่อยได้จริงๆ แต่ว่าเกิดจากบุญของเฮาเอง เกิดจากการสั่งสมของเฮาเองเด้ บ่แม่นอยู่ซื่อๆ สิไปขอเอา เอาตัณหาไปขอติ เอาความอยากของเจ้าของไปขอได้คนเนาะ ห่วย มันมีบุญสักอย่างมันเฮ็ดหยังก็ได้เบิดตั๊วเนาะ กับสัจจะคือความจริง เฮาสั่งสมไว้เองของเฮาแล้ว ของเก่าเฮาเบิดเด้ล่ะ แม่นบ่ล่ะ สั่งสมไว้จั่งใดไม่รู้ จื่อบ่ได้มันโดน จั่งซั้นแหล้ว แล้วเฮาก็ใส่สัจจะไปพร้อม แหน่ คือความจริง สัจจะชนะทุกอย่างเด้ เอาแล้ว เพิ่นก็ใส่สัจจะบารมีคือกัน เห็นบ่ล่ะ เท ที่เพิ่นเรียก อายันตุ ภันโต อิทัฏฐานะ นี่ เพิ่นหมายถึงเพิ่นระลึกถึงบารมีที่สั่งสมมา พู้นเถียงกันซะก่อนกับอันมิสสวัตตีมาร เถียงกันซะก่อน บัลลังก์นี่สมควรแก่เฮา เจ้านี่เป็นไผ เป็นสามนุษย์ธรรมดาหนึ่ง หนีออกไปเดี๋ยวนี้ นั่นแหล้ว จั่งซั้นแหล้ว เถียงไปพู้น เพิ่นตั้งสัจจะมาว่า เมื่อครั้งเราเสวยชาติเป็นโพธิสัตว์ ในการครั้งนั้น การตั้งตนปรารถนาอันเป็นปฐมกัป อันเป็นปฐมเหตุในสมัยนั้น เราชื่อว่านางสุทธิดา วิสุทธิดานั่นแหละ นางวิสุทธิดา ในครั้งนั้นพระศาสดาพระองค์นั้น ซึ่งเป็นพี่ชายของเราเอง มีพระนามว่า เนี่ย ไล่มา ไล่มา จนกลับมาถึงว่า ออกปากกับพระพุทธเจ้าองค์นั้น จนได้รับพุทธรัตถพยากรณ์จากพระพุทธเจ้าองค์นั้นก็ว่าไป เราตถาคตได้พิจารณาแล้ว ทำอะไรที่สามารถทำให้สำเร็จพระโพธิญาณได้ ระลึกถึงทาน ทานก็ระลึกถึงสามอย่าง ทานบารมี ทานอุปบารมี ทานปรมัตถบารมี ไล่ไป ไล่ไป จนในสมัยเพิ่นเป็นสุเมธาดาบส แผ่นดินก็ยังสะเทือน อุแอ่งน้ำก็ยังตก ตีกันแตกได้ เห็นบ่ ในพระพุทธเจ้าทีปังกร หมู่มหาชนเป็นแสนเป็นล้าน ขนาดภิกษุสงฆ์ 200,000 เอ้ย ประมาณนั้นแหละ ก็ยังตกใจย้อน เห็นบ่ เพราะว่าการสะเทือน เพิ่นระลึกถึงบารมีของเพิ่นที่เพิ่นสิสั่งสมไป ต่อไปนี้จะสั่งสมหยังแน่เนี่ย ไล่ไป นั่นแหละ เกิดแผ่นดินสะเทือนเปรี้ยงป้างขึ้นมา คนประชาชนก็แล่นหุ้มเข้าใส่พระพุทธเจ้า แม่นบ่ล่ะ บ่แม่นว่าพึ่งพุทธเจ้านั่นแหละ บ่แม่นสิไปปกป้องพุทธเจ้าดอก นั่นแหละ พระทีปังกร รับพุทธทำนายแล้ว เดี๋ยวสุเมธาดาบสนี่เป็นผู้ระลึกถึงว่า บารมีอันใดที่สมควรทำให้ธรรมทั้งหลายนี่เกิดเป็นพุทธเจ้าได้นะ ก็ไล่ไป เพราะถ้าเพิ่นเต็มใจได้แล้วปุ๊บเนี่ย เกิดแผ่นดินสะเทือน อุแอ่งน้ำตำกันแตกมั่ง จั่งซั้นแหละ บัดนี้เพิ่นก็ เพิ่นจั่งพยากรณ์ซ้ำอีก ตอนแรกพยากรณ์ตอนที่ยืนอยู่ไร่นั่นแหละ แต่จั่งไปเข้าไปในเมืองนั่นบ่ล่ะ เพิ่นก็จั่งว่าซ้ำครั้งที่สองอีก ว่า โอ้ เหตุแผ่นดินไหวอันนี้บ่แม่น คือบ่ได้เกิดเรื่องร้ายอิหยังดอก เป็นความโชคดีต่อสุเมธาดาบสได้พึงระลึกนึกถึงว่า ธรรมอันใดที่จะทำให้เราได้สำเร็จความสัมมาสัมโพธิญาณได้ เพิ่นก็ระลึก เมื่อระลึกถึงแล้ว มั่นใจในปณิธานแห่งตน แล้วก็เกิดแผ่นดินสะเทือน นั่นแหละ พวกคนทั้งหลายเหล่านั้นก็จั่งพากัน สรวงซองสาธุการ ตบมือกระพือผ้า หากข้าพเจ้าได้พลาดจากศาสนาของพระพุทธเจ้าพระองค์นี้ หมายถึงพระทีปังกร ในการใดขออย่าให้ข้าพเจ้าจงพลาดท่าน้ำอันสุดท้ายแห่งพระโคดม เขาเจ้าก็ระลึกไปแบบนั้น นั่นแหละ แต่ว่ามันบ่มีผู้ใดสอนให้เป็นพระพุทธเจ้าเด้ เข้าใจบ่ล่ะ บ่มีผู้ใดสอนพระพุทธเจ้าให้เป็นพุทธเจ้าได้ เพิ่นเฮ็ดเอาเอง เป็นมาเอาเอง ขนาดพระพุทธเจ้าองค์อยู่ต่อหน้าเขายังบ่ถามเด้ เฮ็ดเอาเองเด้อ อันจั่งว่าเขาว่าเทวดามาดีดพิณสามสายฟัง โอ้ย ตั้งแต่อันปรนิมมานมา ก็จั่งพากันหูหลูบแล้วเนาะ เอาเลย พวกนาค พวกสุบรรณ จักสุบรรณบ่ ครุฑ สุบรรณ นก พวกนกขุ่มนกเขา เอาไว้ลาบ เอาพวกงูหางย่านก็หมู่เด้ แหวกก่อนหมู่เลยเด้ แหวกดินลงไปพุ้น พุ้นเข้าไปสู่นาคพิภพคือกันนั่นแหละ ขดโตเอาไว้ เฮ็ดตาหิบหีน้อยๆ เดี๋ยวเบิ่งว่าซ่าน ปานนั้นคนยังไปหาขอนั่นขอนี่อยู่เนาะ กูจะมาต้มกินอยู่บ่จักบ่ ภาษางูเว้ย แล้ว นั่นแหละจั่งว่าหลายๆ อย่างที่เฮาบ่เข้าใจ เพราะเฮาบ่ได้ศึกษา ศึกษายังมีความเห็นอยู่เด้ ยังสงสัยนั่นนั่นนี่นี่อยู่เด้ ศึกษา ได้ยินได้ฟังได้อ่านนี่ ยังใส่ความเห็นเจ้าของสิสรุปตามความเห็นอยู่เด้ บ่คือผู้เห็นจริงเด้บาดนี้ ผู้เห็นจริงบ่ได้สรุปตามความเห็นเด้ แต่ว่าเว้าไปตามความจริงเด้ คนละเรื่องกันเด้อ แล้ว เอาหยังก็เอามันจริงนา เฮ็ดมันจริงเถอะนา ได้จริงเบิดนั่นแหละ เพิ่นสั่งสมมากว่าสิเป็นพุทธเจ้า นำธรรมอันเป็นง่ายๆ มาให้เฮานี่พอแฮงเนาะ พวกเฮานี่มันหังง่ายกว่าเก่าอีกเด้ เฮาลัดเอาของเพิ่นอีกต่างหาก ลัดเอาเลย ที่มาบอกวิธีให้เฮ็ดอยู่นี่ คนที่ทรงฌานเจริญฌาน เรียกว่าจิตมีที่อยู่ หรือวิหารธรรมนั่นเอง จิตมันรวม คำว่าจิตรวมคือมันบ่คิดนั่นเอง จิตกับผู้รู้ ผู้รู้กับจิตคือสิ่งเดียวกัน แต่ว่าเอามารวมไว้ในฐานที่ตั้งแห่งจิต ฐานที่ตั้งแห่งความรู้สึก แห่งใจ เอามาตั้งไว้หน้าผากนี่โลด การฟังธรรมเฮาก็มีฟังอยู่เป็นประจำเป็นปกติ คนที่มีเครื่องอยู่แล้ว เรียกว่าวิหารธรรมก็ว่า นี่คือทรงฌานเจริญฌานเนี่ย อยู่หน้าผากนี่แหละไป ผู้ใดน่วงๆ เนิบๆ อยู่หน้าผากได้ อยู่หัวได้ นั่นละเอิ้นว่าทรงฌานเจริญฌาน เอาอาการปีติตัวนี้มาเป็นเครื่องบ่งบอกว่าจิตรวมก็ว่า จะไปเทียบเด้อันจิตรวมกับที่เฮาเคยได้ยินได้ฟังมา จิตรวมใหญ่ปึ๊บ เห็นนั่นเห็นนี่ อันเป็นอำนาจของจิตรวมนั่นแหละ ของมันบ่คิด มันบ่คิดได้นาน เพิ่นเลยเอิ้นว่าอำนาจแห่งสมาธิเกิด ภาพนิมิตอิหยังต่างๆ เกิดขึ้น พวกนั้นแหละหังละยาก เรียกว่าละ มันเห็นนั่นเห็นนี่ มันสงสัยไปเรื่อยเนาะ อันนั้นคือหยัง อันนี้คือหยัง ดีบ่ดี นำหาอันมันเห็นนั่นแหละ คือหัวละแล่นนำลูกแก้วดวงธรรม ขึ้นกกไม้ ลูกแก้วดวงธรรมก็เลย บางพวกก็ตกเหว ลูกแก้วดวงธรรม สิไปหาแสงวับๆ แวบๆ มันเป็นเครื่องวัดว่าโสดา สกิทาคา มันเมาแล้วนั่นน่ะ มันเป็นเครื่องผสมเหล้าโซดา ซั่นเถอะ บ่แม่น นั่นแหละ คำว่าจิตรวมก็ว่า คือมันบ่คิด เฮาบ่กระจายความคิดออกไปหาบุคคลทั้งหลาย อันเป็นคนที่รักมั่งเกลียดมั่ง สัตว์ทั้งหลายอันรักมั่งเกลียดมั่ง ทรัพย์สมบัติต่างๆ เนี่ย เฮาบ่คิดออกไป มันอยู่ในนี่ ประกอบกับการฟังธรรม จักบ่นี่ อยู่จังซี่ เกิดความเคยชินเป็นคนที่ไม่เรื่องมาก บ่นำเรื่องนั้นเรื่องนี้ที่มันกระทบกระทั่งกันมาคิดหลาย ว่ามีเครื่องอยู่แล้ว บุคคลประเภทนี้ บาดนี้ ฟังธรรมเองจดจำได้ดีแล้ว รู้แจ้งแทงตลอดโดยความเห็น เข้าใจบ่ แม้นจักสิฟังธรรมจากพระพุทธเจ้าก็ซ่าง หรือสงฆ์สาวกของพระพุทธเจ้าก็ซ่าง และตัวเองใคร่ครวญพิจารณาตัวเอง เห็นบ่นี่ คนที่ยังละสังโยชน์ห้าไม่ได้ จักละสังโยชน์ห้าได้ เมื่อจิตสุดท้ายเป็นอนาคามี นี่มันลัดเอาคักแล้วเด้ มันสิฮู้ว่าลัดส่ำใดแล้วเนาะ ลัดสนามแล้ว นั่นแหละ แต่คนที่ละสังโยชน์ห้าได้อยู่แล้วนั่นเป็นอรหันต์ไปเลยเด้ อันนี้เฮาเว้าเอาเบื้องต่ำ อยากเบิ่ง เว้าเอาธรรมดา ธรรมดาที่ทุกคนเฮ็ดได้อยู่เดี๋ยวนี้ เว้ากับความเหมาะสมกับที่เจ้าของเฮ็ดได้เดี๋ยวนี้ ฟังดีๆ เฮามีวิหารธรรม โดยการทรงฌานเจริญฌานนี่ ในความรู้สึกนี่อันเดียวนี่นะ ประกอบกับการฟังธรรมไปแล้ว สมมุติว่าป่วยสิตาย บัดนี้เอาเทปธรรม มีผู้ไปแสดงธรรมให้ฟัง หรือเปิดธรรมะฟัง จิตสุดท้ายจะขาดปุ๊บ ไปอนาคามี บัดนี้บ่ได้อัน บ่มีเทป บ่มีเทปฟัง บ่มีคนแสดงธรรมให้ฟัง แต่ตัวเองน่ะทรงจำเอาเองแม่นบ่ เจ้าของก็จำได้ดีอยู่แล้ว ใคร่ครวญพิจารณาด้วยตนเอง บาดใจสิขาด แล่นเข้าลมหายใจพร้อมนี่ นั่นแหละแบบนั้น จึงบอกว่า เฮ็ดไปเถอะ พวกเจ้าจะพึ่งไปหวังเอาผลมัน พระเจ้าต้องสร้างเหตุอยู่กับต้นนะ อยู่กับต้นมัน คือการสร้างเหตุไว้ดีแล้ว มันเป็นเองดอก เป็นหยังคืออยากให้ผู้คนทรงฌานเจริญฌาน มันบ่ทันได้ แบบว่าพวกเจ้าบ่ทันใจกล้าเด็ดเดี่ยวพอสิถิ่มลูกถิ่มผัวถิ่มเมียถิ่มหลานเหลนหล่อนมาได้ไหม แม่นบ่ล่ะ แต่ว่าพวกเขาก็คอยฝึกเอาไว้ ฝึกให้มันเกิดความเคยชินนั่นแหละ คนเฮาเวลาจนตรอกจนมุมจริงๆ มันชินกับอันใดมันสิแล่นไปกับอันนั้นเด้ ชินกับอันนี้ บาดนี้ โดยเฮาฟังธรรมมาแล้ว สัตว์โลกเป็นไปตามกรรม ตนแลเป็นที่พึ่งของตน บ่มีผู้ใดสิมาซอยพวกเฮาให้พ้นออกจากความเป็นทุกข์ได้ เนี่ย แล้วมันก็พิจารณา โอ้ย โลกนี้เป็นอนิจจัง เป็นอนัตตาแน่นอน เกิดเป็นหยังก็ซ่างทุกข์ทั้งนั้น นะว่าล่ะ เทวดาก็ทุกข์ อินทร์พรหมทั้งหลายก็ทุกข์ เกิดเป็นคนก็ทุกข์ สิปัสสาหยังก็เกิดเป็นสัตว์เดรัจฉาน ก็ไล่ไปที่บัดนี้ ไล่ไปเลย มันเกิดร่วมของมันเองดอก มันก็เข้าสู่ความว่างของมันเองดอก พอดีก็แล่นลมหายใจขาดปุ๊บ มันก็ไปโลดดอก บ่ว่าอนาคามีเพิ่นได้อันเว้าอยู่นี่ จักบ่นี่ ที่เว้าอยู่เดี๋ยวนี้ นั่นแหละ เป็นผู้ละสังโยชน์ห้าไปแล้ว บ่กลับมาเกิดอีก บ่แม่นอนาคามีพวกบ้านั่นเด้ ของจริงมันบ่เกิดอีกเด้ เข้าสู่สุทธาวาสห้าชั้น ว้าย ว่าแต่มันอนาคามีสุทธาวาสห้าชั้น ชั้นใดก็ซ่างมันตั๊วเนาะ มันบ่ลงมาแล้วแหม มันบ่มาเกิดเลยเด้ มีแต่พวกบ้าได้มาเกิด พวกคิดเอาเองว่าเอาเอง พวกบ่เห็นอีหยัง พวกบ่ไปตามความเป็นจริง นั่นแหละ อย่าไปฟังเด้ ไอ้พวกอนาคามีมาเกิด แม้กระทั่งพระอรหันต์ก็มาเกิดได้นั่น โอ้ย บักห่ามึงเอ้ย โคตรพ่อโคตรแม่มึง ได้อีก ซั่นแล้ว มันเฮ็ดให้พระสัทธรรมเพิ่นเสียเด้นั่นนะ แต่กับมันตัวเองน่ะเสีย แต่คนที่บ่รู้จักหยังเสือกคอยตามเด้ แล้วก็เอาไปเถียงผู้อื่นอีก มันเคยเห็นหรือบ่ อนาคามีเป็นจั่งใดเนาะ นั่นแหละ ยังเฮาเว้าเรื่องสุนักขัตตลิจฉวี เขาเคยบำเพ็ญเพียรนำกันเนาะ หมู่เพิ่นได้อนาคามี สิอยู่ในสุทธาวาส เขาลงมาเตือน เสือกเอาคำเว้าเฮาว่าลงมาเกิด มันบ่แม่นเด้ กูบ่ได้ว่ามาเกิด มันก็เทวดาธรรมดานี่แหละไป ถ้าสิเว้าเรื่องอัน แต่ว่าในใจของเขานั่น ละสังโยชน์ห้าได้แล้ว บัดนี้เห็นหมู่พวกได้รับความลำบาก หรือกำลังโกหกหลอกลวงผู้อื่นอยู่ว่าเจ้าของเป็นอรหันต์ เขาสิดึงคืน ฟื้นสติขึ้นมาให้มันรับทราบความเป็นจริง ไปยืนขาเดียวกินขี้ อยากบ่ล่ะ หมู่ที่เคยเป็นอนาคามีนั่นน่ะ เป็นอนาคามีนั่นแหละ ก็ลงมา มาบอกว่าเพื่อนเอ๋ย เฮาเคยเกิดเป็นอันนี้นำกัน ไล่อดีตให้กันฟังได้บัดนี้ จักบ่ล่ะ สมัยนั้นเฮาเคยไปบำเพ็ญเพียรนำกันด้วยห้าองค์ องค์หนึ่งเป็นอรหันต์ บอกว่าพวกท่านจงบำเพ็ญไปเถิด เราสิบิณฑบาตไม่ฉันดอกว่า บ่ต้องมายุ่ง ไปซะ เนี่ย เพิ่นก็ไป เนี่ย ผู้นั้นบรรลุอรหันต์ไปแล้ว อีกพวกหนึ่งก็บรรลุอนาคามีนี่แหละ ก็อนาคามีละข้าง อีกสามองค์นี่ ได้พระรัตนตรัย จักบ่ทันได้บรรลุหยัง เข้าใจบ่ล่ะ นั่นแหละ พรหมนั่นเลยลงมาบอก ลงมาบอกให้ปฏิบัติแบบนี้ ตอนนี้พระพุทธโคดมอยู่นี่ อยู่นี่เด้อ ให้เจ้าไปฟังธรรม ยอมรับเด้อ นี่ต่างหาก บ่แม่นเขามาเกิด เขาบ่ได้มาเกิด เขามาบอก จั่งซั้นแล้ว มาบอกได้ คือเทวดาปรากฏกายนั่นแหละ มาบอก มาแสดงธรรมนั่นแหละ และนี่ก็มีแบบนี้ แล้วพวกเฮาเน้นทรงฌานเด้อ ทรงฌานเจริญฌาน ก็ฟังธรรมอยู่เรื่อยๆ มันบ่แน่เด้ อันคำว่า บ่แม่นกฎตายตัวเด้อ เฮาบ่บรรลุหยังจักอย่างล่ะ ขนาดว่าคนที่บ่เคยฟังธรรมเนี่ย เปรียบเทียบโดยในพระไตรปิฎก เหมือนกันกับสันตติอำมาตย์ ฆ่าคนมาเป็นแสน บ่ได้เคยฟังธรรม บ่ได้อิหยัง แต่ว่ามีความเคารพนับถือ ซื่อศรัทธาพระพุทธเจ้า ธรรม สงฆ์อยู่ เข้าใจบ่นี่ บัดอีอันนางน้อยน่ะมันตาย ที่พระราชากษัตริย์ประทานให้ แล่นมาหาพระเจ้า พระเจ้าเทศน์สี่บาทพระคาถา บรรลุอรหันต์ นี่แหม อันหนึ่งแหม บ่ต้องอ้างดอกว่าฟังจากพระพุทธเจ้า แม่นพระสาวกสิเว้าก็เว้าอันเดียวกันกับพระพุทธเจ้า ก็บรรลุได้คือกัน เข้าใจบ่ล่ะ บัดนี้เฮามาเทียบใส่อันนี้ เทียบใส่นายจุลคาตเนาะ นายจุลคาตก็ลักปล้นจี้มาแต่น้อยพุ้นเด้ล่ะ จนสุดท้ายมาอาสาว่าผู้ข้าสิอาสาฆ่าหมู่โจรนี่เอง โจรมีอยู่ 35,000 คนนะ ก็ฟันคออยู่จั่งซั้น สุดท้ายมันบ่ขาด เขาก็เลยเกษียณให้ มาอยู่กับเมีย ป่วยบัดนี้ ไปบ่ได้ เฮ็ดบ่ได้แล้ว พระสารีบุตรได้มาโปรดเอา พระสารีบุตรเทศนาให้ฟัง บาดใจขาดสุดท้ายว่าไปเป็นอนาคามีแหม แน่ อันนั้นทั้งบ่จักทีปจักแดนหยังตัวเนาะ เทียบเอาตัว อันนี้ฟังอยู่ซุมื้อซุมื้อ มันสิไปนรกก็มึงไป ไปโลด กูสิเอาอันอีปิกลงไปสับหัวมึงหนักกว่าเก่าอีก เน้นแล้วเน้นอีก ย้ำแล้วย้ำอีกอยู่วันนี้ เว้ากอกหูอยู่อันเก่านี่แหละ ซุมื้อ ยังสิเฮ็ดบ่ได้อยู่ มึงผู้ใดลงไปเถอะนา บ่เอาอันคมๆ เด้ เอาอันตู้ๆ สักปึกๆ เขาซื่อว่าให้มัน อุ้ย เนาะ ตาสิน บ่แม่นสิได้เมี้ยนตาสินนี่บ่ก่อนหมู่ นั่นแหละ ที่เฮาท่อง ที่พวกเฮาทำวัตรอยู่ซุมื้อซุมื้อนี่ บทธรรมจักร บทอทิตตะ หรือบทอนัตตะ หรือปฏิจจสมุปบาทก็ช่าง เข้าใจบ่นี่ อย่าคิดว่าบ่มีความหมายเด้ ว่าท่องไปบ่ฮู้จักคำแปลบ่ได้ความหมาย อย่าคิด เฮาเห็นอยู่เด้ว่าท่องไปก็ไร้ประโยชน์ ที่ว่าท่องจำเป็นภาคภาษาบาลี บาดนั้นมันนั่งฮู้ดอก รู้จักบ่ล่ะ มันนั่งฮู้ดอก บาดตายไปแล้ว นั่นแหละ บาดนี้ไปตกค้างอยู่สวรรค์ชั้นใดชั้นหนึ่ง มันก็พิจารณาเอาเองได้ มันเข้าสู่ภาษาใจเราได้บาดนี้ ในตัวนั้น รู้จักบ่ล่ะ เพราะฉะนั้นสิว่าเทวดา เขารู้ว่าละจากความคิดคนบ่ มันคือฮู้ฝรั่งได้ซั่น ว่ามันคิดแนวใดเนาะ คือฮู้อันคนลาวเฮาได้ คือฮู้คนภาษากลางได้ คือฮู้ภาษาจีนเขมรได้ แม่นบ่ล่ะ ก็จั่งซั่นตั๊ว นั่นแหล้ว ท่องไปเถอะ ถ้าเฮาไปตกค้างอันใดอันหนึ่ง ในสวรรค์ชั้นใดชั้นหนึ่ง เฮาสามารถพิจารณาด้วยตัวเองได้ บ่แม่นว่าอายุสวรรค์นั้นเบิดแล้ว สิลงมาเกิดใหม่ โดยนรกก็ตาม โดยมนุษย์ก็ซ่าง หรือเดรัจฉานก็ซ่าง มันบ่แม่นแค่นั้นเด้ บางจำพวก บางคน จักว่า บางองค์ จากชั้นที่ 1 ไปสู่ชั้นที่ 2 ที่ 3 ที่ 4 ที่ 5 ก็ได้ จักว่าล่ะ ขึ้นบนเลยก็ได้ นั่นแหล้ว จั่งว่าบ่แม่นว่าบ่มีผล มี บางคนตายบ่ฮู้จักว่าสิระลึกนึกถึงหยังได้ นึกถึงบทสวด ก็ไปสวรรค์ก่อนเลยเว้ย เว้าโดยกลางๆ เอาไว้ ว่าไปสัญญามา จักว่าล่ะ พวกมักสวดมนต์ มีความรู้สึกพอใจในการสวดมนต์ บทนี้ โอ้ย ม่วน กูมักหลาย อิติปิโส ภะคะวา จั่งซั่นแหล้ว มัก แต่ก็ไปอยู่สวรรค์ชั้นนั้นซะก่อน นี่ บ่ทันได้ตาย เว้าโดยพื้นฐานมันไว้ซะก่อนเด้นี่ เว้าพื้นฐานมันเด้นี่ เดี๋ยวมันสิมีคนแย้ง เดี๋ยวต้องดักแม่งไว้ก่อน พื้นฐาน เรียกว่าโคตรแม่มึงนี่ เว้าโดยพื้นฐาน คนคิดถึงทานก็ไปแค่จาตุมนั่นแหละ เห็นบ่ล่ะ คนภาวนาพุทโธ หรืออันใดอันหนึ่งนั่นน่ะ ก็ไปดุสิต คนมักสวดมนต์ก็ไป โอ้ บ่แม่นดุสิต ดาวดึงส์ คนมักสวดมนต์ก็ไปยามา คนมักซอยเหลือผู้อื่น มีจิตใจกว้างขวาง ทรงพรหมวิหารสี่ มักซอยเหลือสัตว์ทั้งหลายในโลกก็ไปดุสิต จั่งซั้น เลยดุสิตไปอีกก็มีอยู่กับลักษณะเดียวกัน แต่ว่าเพิ่มเติมลงไปอีก ทำมากทำน้อย อันนั้นต่างกัน จั่งซั้น เว้าโดยพื้นฐาน คนทรงฌาน แม่นได้แค่ปฐมฌานก็ซ่าง ตายในการระลึกนึกถึงองค์ฌานตัวเองได้ ลมหายใจกับปีติอันใดหนึ่งเกิดขึ้น ตายซ้ำ ไปซะ ไปปริสัชชาก่อน แน่ ห่วย ชั้นที่ 1 ปริสัชชา ปโรหิตา ฮอดมหาพรหมาพุ้นเด้ล่ะ ที่ 2 ก็ไปที่เนี่ย ฮอดอาภัสรา พุ้นไล่ขึ้นไป ที่ 3 ที่ 4 ก็เลือกเอาโลด เลือกเอาเลย จั่งซั้นแหละ ว่าให้ทุกคนนั่นน่ะ ทุกอย่างมีผลเบิด เฮาสร้างเหตุแนวใด เดี๋ยวเฮา คือจั่งเฮาสวดบทกรณีจั่งซั้น บัดมันทั้งแปลได้ดอก เอาตอนนี้แปลบ่ทันได้เนาะ สวดธรรมจักรตอนนี้แปลบ่ได้ สมมุติว่าแปลบ่ได้ มันทั้งแปลได้ดอก บาดตายไปแล้ว บทใดก็ซ่างแปลได้ทั้งเบิดบัดนี้ บทอเสวนาก็แปลได้เองดอก หรือจะเข้าใจดอก นั่นแหละ พาไปตกค้างในสวรรค์ชั้นใดชั้นหนึ่ง อันอานิสงส์ของการทรงจำท่องบนสวดมนต์สาธยาย เข้าใจบ่นี่ อันนี้อานิสงส์ของการท่องบนสวดมนต์สาธยาย คล่องปากขึ้นใจของเจ้าของเอง หรือรู้แจ้งแทงตลอด ตามความเป็นจริง ตามความเห็นจริง แต่ว่ากูยังเฮ็ดบ่ทันได้ เข้าใจบ่นี่ กูยังละบ่ได้ แต่ว่ากูฮู้อยู่ เข้าใจบ่นี่ บาดสิตายไปนึกถึงบทสวดมนต์บทใดบทหนึ่ง ก็ไปค้างไว้ซะก่อน อานิสงส์ต่อไป สมมุติว่าถ้าทันพระพุทธเจ้าองค์ใดองค์หนึ่ง เข้าใจบ่ เพิ่นเทศนาเพียงครั้งเดียวบรรลุข้างบนเลย เป็นอรหันต์ไปเลย บัดนี้ถ้าบ่ทัน หรือแม้นปัจจุบันนี้ภิกษุผู้ทรงฤทธิ์องค์ใดองค์หนึ่งขึ้นไปแสดงธรรม ก็บรรลุได้ นี่ อันที่สองแม่นบ่ อันที่สาม หมู่เทพบรรพสัตว์ พวกเดียวกันคุยกัน คือพวกเฮาคุยกันเรื่องธรรมะนี่แหละ สนทนาธรรมกัน ก็บรรลุไปเลย อันที่สี่ ใคร่ครวญด้วยตนเอง พิจารณาด้วยตนเอง ก็บรรลุไปเลยได้ นี่ไหม นี่อานิสงส์แห่งการทรงจำทำบุญ สาธยายธรรมคำสอนพุทธเจ้า นี่ต่างหาก อันนี้อิหยังกับเฮานี่ หาเครื่องอยู่แห่งใจไว้ เรียกว่าวิหารธรรม ทรงฌานเจริญฌาน หรือเรือนแห่งใจ เรือนแห่งความรู้สึก เฮาอยู่เพื่อหยัง เพราะว่าเฮาสิตัดความคิดฟุ้งซ่านออก เอาเลยมาอยู่นี่ ตลอดทั้งการฟังธรรม นี่คือฟังตามความเป็นจริง ฟังความจริง ที่เว้าอยู่เดี๋ยวนี้ ฟังความจริง ยอมรับ ยอมรับตัวเอง ที่เพิ่นเทศน์มานี่ โอ้ย ถืกกูเบิด แม่นบ่ล่ะ ถืกกูเบิด แต่กูเฮ็ดบ่ได้ คือกันนี่แหละ แต่ว่าพวกนี้ได้เปรียบหม่องใด เฮ็ดบ่ได้ เห็นบ่ แต่อาศัยองค์ฌานนี่ พรหมโลก อายุญาณยืนกว่ากัน พวกนี้ ไปพรหมโลกพุ้นเด้ เพียงแค่ปฐมฌานก่อน สิไปกล่าวหยัง ทุติยะ ตติยะไปเรื่อย เวลาที่หนึ่ง ที่สอง ที่สาม บัดนี้การท่องจำ การท่องจำของเฮาเองก็มีแม่นบ่ ทรงจำคำสอนพุทธเจ้าของเฮาเองก็มี ท่องบนสวดมนต์สาธยาย ตลอดทั้งรู้แจ้งแทงตลอดตามความเป็นจริง ที่เพิ่นแปลไว้ให้แล้วแม่นบ่ ตัวเองก็เข้าใจดี แต่เฮ็ดบ่ทันได้ก็ซ่าง นั่นแหละ พวกนี้บรรลุเร็วอยู่เด้บัดนี้ เทิงมันข้ามเลย ข้ามสวรรค์หกชั้นไปแล้ว ขึ้นไปพรหมโลกเลย ไปปริสัชชาไปเลยบัดนี้ มันเป็นเบื้องต้น ปริสัชชา ปโรหิตา มหาพรหมา ปริตตภา อาภัสสรา ก็ไล่ไปทีละ ลืมแล้ว อาภัสสรา ไล่ขึ้นไป สุว่าท่านพุทธเจ้าแน่นอน พวกนี้ เดี๋ยวนี้นะ สุว่าพระพุทธเจ้า พระศรีอริยเมตไตรเทศนาปั๊วทีเดียวบรรลุเลย ช่างสิเป็นหนึ่งในเท่าใดเป็นโกดๆ พุ้นละ ในหั่น สนทนาธรรมกันเองก็มี เนี่ย แบบเดียวกันนี่แหละ บาดนี้ หรือพระอรหันต์องค์ใดองค์หนึ่งผู้ทรงฤทธิ์ไปแสดงธรรมก็มี สนทนาธรรมกันเองก็มี หรือระลึกด้วยตนเองก็มี บรรลุเลยระหว่างท่ามกลางก่อนสิเบิดอายุ เห็นบ่ล่ะ เรียกว่าอุปหัจจปรินิพพายีจังซี้นะ ละบรรลุไปเลย จังซั่น บรรลุก่อนสิ้นอายุของกัป ของสวรรค์ชั้นนั้นๆ นะ คือเณรน้อยจังซี้ สวรรค์บรรลุแล้วนี่ สุว่ามันบรรลุไปเลย จังซั่นก็มี จักว่า บ่แม่นบรรลุตอนตายเองนี่นะ แต่ว่าได้ขณะที่ทิฏฐธรรมในปัจจุบันของเขานั่นแหละ บ่แม่นปัจจุบันเฮา จังว่าสิพาเฮ็ดอยู่ทุกอย่างนั่นน่ะ บ่ว่าทานก็บ่ให้ขอหยัง บ่นายบ่เนาะ มาสวดมนต์ก็แปลให้เบิดแล้ว แปลให้เบิดทุกอันละเอียดละออเบิด ตามธรรมดาโอวาทปาณิโมกข์ บ่มีผู้ใดแปลเต็มเด้ เฮาแปลเต็มเด้นั่นน่ะ บอกเครื่องอยู่ให้ เห็นบ่ อ่านบ่บุ ปฐมฌานที่หนึ่ง ที่สอง ที่สาม ที่สี่ ไล่ไป ไล่ไป เบิด บอกให้เบิดแล้ว ทรงก็ทรงให้เป็นเองแล้ว ทุกคนก็เฮ็ดเป็นเองเบิดทุกคนล่ะ อยู่เดี๋ยวนี้ อย่างน้อยๆ ก็ที่หนึ่ง ที่สองได้แล้ววะ แม่นบ่ล่ะ จังซั่นแล้ว การแสดงธรรมบะ แต่มันอยากดึงไส้ไก่นี่ปีนใส่ให้แล้วเนาะ ละเอียดหรือบ่ละเอียดก็มุ่นกว่าผง มุ่นกว่าแป้งเนาะ หมายถึงว่าบอกว่าละเอียดหรือบ่ละเอียด แต่เทียบแล้วมุ่นกว่าแป้งอีกเด้ แม่นว่าซั่น ถ้าส่ำนี้บ่เข้าใจก็ไปตายซะ แม่นบ่ ถ้าอยู่โดนมันสร้างบาปหลายนะ ไปตายซะ แต่บ่เข้าใจ เข้าใจอยู่แต่ว่าเฮ็ดบ่ทันได้ ยังไคเด้ แม่นว่าซั่น เฮ็ดบ่ทันได้ ก็สิมันได้ส่ำเพิ่นแม่นบ่ ให้มันได้หยัง สิให้มันได้หยัง บ่ต้องไปหวังดับโสดา สกิทา อนาคา อายุปกติธรรมดานี่โลด สร้างเหตุไปเถอะ ผลมันก็อยู่ในเหตุนั่นแหละ รู้จักบ่ล่ะ เวลาใดขณะใดที่เฮาอยู่ทรงฌาน เจริญฌานโดยอุณาโลมมึบๆๆๆอยู่หั่นน่ะ มันก็ละบ่แฮงแล้วล่ะอันนั้นน่ะ คนหนึ่ง คือจั่งถาม พระอรหันต์เป็นแนวใด สูคืออยากเป็นแท้หั่นน่ะเนาะ จั่งซั้นแล้ว มันลอยๆอยู่บ่ หรือแนวใดนะ หรือมันบ่กินหยังบ่ รือบ่นอนบ่ หรือแนวใด บ่ไข้บ่ป่วยบ่นะ คือพากันอยากเป็นแท้เนาะ จึงบอกว่าจะไปหาอยู่หม่องอื่นมันบ่มี ในฮูดัง พระอรหันต์ก็อยู่ในฮูดังนั่นแหละ หายใจเข้าหายใจออกก็อยู่หั่นแหละ กะหันว่าซั่น หันใจ หันใจเข้าหันใจออกเลยซั่น แล้วจั่งซั่นแหละ กะหันใจเลย นั่นแหละ ว่าที่เน้นย้ำซุมื้อเลยอะ แนวนี้เนาะ จั่งซั่นแหละ อยากให้พลาด จักว่า ถ้าผู้ใดพลาดตกนรกเสียใจด้วย อีกล้านกว่าปีภาษีมาเกิด อีกล้านกว่าปี 1,200,000 เท่าไหร่ละ 1,284,200 กว่าปีนี่แหละ จั่งสิตรัสรู้เด้ เท่านั้นแหละ บัดนี้อายุอันนรกพวกเจ้าเอ้ย อย่าลืม มื้อหนึ่งก็ล้านก็มี เห็นบ่ล่ะ จั่งซั่นแล้ว พวกเจ้าสิได้กำไรนรกเด้ ถ้าสิ้นศาสนาพระสุริยะเมตไตรไปแล้ว อันตรธานตรกัป อันตรธานตรกัป กัปนั้นบ่ได้มีอิหยังเลยเด้บัดนี้ เลยเอิ้นว่าบ่มีหยังเลย บ่มีความดี บ่มีความเลว บ่มีพระพุทธเจ้าเกิด บ่มีมนุษย์ บ่มีสัตว์เดรัจฉาน ผู้อยู่ในนรกก็นรกล้วนๆ พวกไปเป็นเทวดาก็เป็นไปสะก่อนล้วนๆ ในระหว่างนี่ หูย กว่าสิก่อตั้งโลกขึ้นมาใหม่ได้พอแฮง โลกขึ้นเกิดขึ้นเองเด้ บ่มีผู้ใดมาสร้างเด้ บ่มีพระเจ้ามาสร้างเด้ มันเกิดขึ้นเองโดยธรรมชาตินะ เกิดขึ้นก้อนดินขึ้นมาแล้วเกิดเป็นก้อนน้ำหุ้มไว้ ซื่อว่าม้วนดิน ผิวฟ้าแห่งไอดินในหั่นแหละ เพื่อสิผุดขึ้นมา ซื่อว่าหมู่เทวดาทั้งหลายเหล่านั้นลอยมาเห็น ซื่อสิไปกินขี้ดิน ดินกิน ซื่อว่าสิเกิดเป็นนี่ได้ มันพอแฮงอยู่เด้ เลยเอิ้นว่าสุญญกัป นี่อันตรายมาก จักว่านี่ แต่พุทธันดรยังไว้ต่างหาก เข้าใจบ่นี่ พุทธันดรระหว่างพุทธเจ้าองค์นี้กับองค์นี้นี่ มันบ่ได้โดนปานใดดอก ดำมื้อ จักว่านี่ นี่พระโคดมไปหาพระอันศรีอริยะเมตไตรนี่บ่โดน ถ้าสินับมื้อหนึ่งก็นับของพรหมโลกเอา ดำมื้อ เอา พวกเฮามันสิไปพรหมเบิดอยู่แหมเนาะ โอ้ เสือกดีใจดอกครับ ว่าซั่นทางนั้นว่า ถ้าเว้า เอา ทรงฌานเด้อ แล้ว อันตรธานตรกัปนี่ติ พวกตกนรกก็ตกเลยเด้อ นรกมีเหมือนเดิม มันมีแต่ดั้งเดิม สวรรค์ก็อยู่สวรรค์ต่างหาก เมื่อโลกเกิดแล้ว พวกพี่ พวกนี้ลอยมาจั่งมาเห็นบัดนี้ แล้วก็ท่องเที่ยวไปตามในอากาศนั่นแหละ จะเห็นแล้ว เอ้ย ยังคือแปลกๆ กันเนาะ ลงมาตัวบัด ลงมาก็ซิมเบิ่งว่าซั่น ซิมเบิ่งนั่นน่ะ ตัณหาเกิดแล้ว เกิดกลายเป็นของหยาบขึ้นมา กายหยาบขึ้นมาแล้ว หลังจากนั้นก็เริ่มเป็นตัวอ่อน ตัวกิมิ อีเปิมว่า มันชื่อว่าจั่งใดวะ ตัวกิมิมันว่าเจ้า อีหลีเด้ล่ะ แล้วเป็นตัวอ่อนน่ะ แล้วก็ค่อยๆ พากันกินดิน กินตัวนั้นขึ้น ร่างกายก็หยาบขึ้น หยาบขึ้น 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 บัดนี้โดยบาปอกุศลอันเก่า ผู้ใดตกค้างอันใด เกิดเป็นแมงคามก็เป็นแมงคามเลยเด้ เป็นปลาหลามก็เป็นเลยเด้ เป็นคนก็เป็นเลยเด้ บ่ได้แม่นว่าเป็นลิง แล้วสิมาวิวัฒนาการเป็นคนเด้ แล้วลิงพวกเก่ามันคือยังอยู่ซั่น เนาะ แม่นบ่ล่ะ พวกงูก็งูเลย พวกอีปิงก็อีปิงเลยเด้ บ่มีการวัฒนาการดอก แล้วเกิดเป็นหยังก็เป็นอันนั้นมาเลย บ่แม่นการวิวัฒนาการเพื่อเป็นนั่นเป็นนี่ นั่นแล้ว ถ้ามันสิพัฒนาการของมันแค่ว่าพัฒนาปรับอุณหภูมิกับความร้อนความหนาวหนึ่ง บ่ได้ปรับเพื่อเป็นลิงสิเป็นคน อย่าว่าล่ะ คันซั่นปลามันสิเป็นหยังซั่น หรือปลามันมาแต่ไสซั่น แม่นบ่ล่ะ นั่นล่ะ เต่าเด้อซั่น วิวัฒนาการมาจากหยัง เต่าก็เต่าเลย หอยก็หอยเลย พวกใดขัวหอยเก่งๆ ระวัง เขาจะไปต่อยก้น พวกใดอันมักกินหอยแครง หอยแมลงภู่ ระวังดีๆ เขาจะเอาพวกเจ้าไปลวก สัตว์เด้ล่ะนะ เฮาเอาใส่น้ำร้อนลวกคักๆ มันเจ็บปวดคือหยังเด้เนาะ นั่นล่ะ เป็นหยังก็เป็นนั่นไปเลยเด้อ บ่แม่นว่าวิวัฒนาการ แค่พัฒนาการก็ต่างหาก ในการสร้างภูมิคุ้มกันโรค หรือภูมิคุ้มกันอากาศร้อนและหนาวในเรือนร่างต่างนั้นต่างหาก พวกนักวิทยาศาสตร์มันสิเชื่อได้บ่เดี๋ยวนี้เนาะ มันก็เขียน เขาเอิ้นสร้างอิหยัง แล้วก็ไปเอาเงินซื่อๆ แหม แม่นบ่ล่ะ สร้างความเชื่อถือ สิตั๋วไปเอาเงิน นั่นแหละ จะพลาดเด้ จะพลาดนี่แน่นอน แต่ว่าทุกคนตายในการทรงฌานก็ยังดี อย่างต่ำๆ ถ้าจะไปนิพพานก็พิจารณาเอา ข้างบนก็ไปได้โลดเนาะ ถ้าไผอยากได้นิพพานนิสสานก็อยู่ในลมหายใจตายโลด เนี่ย หาเครื่องอยู่ไว้ เพื่อป้องกันความคิด บ่ให้มันคิดเรื่องนั้นเรื่องนี้ บ่แม่นคนเรื่องมากคิดมาก ตัดเร็วๆ อย่าไปหวังหยัง คือจั่งว่านั่นแหละ ภาษาเกิดมาหากินซ้ำตายซื่อๆ แล้วก็อย่าลืมนะ แต่ละคนชีวิตนี่เป็นอนิจจัง บ่เที่ยงแท้แน่นอน บ่จีรังยั่งยืน ตายยามใดก็ได้ทุกเมื่อ ตายยามใดก็ได้ ตายได้ทุกเมื่อ และอนิจจังกับอนัตตาเป็นของคู่กัน มันติดกันอยู่นะ ยังว่าล่ะ คืออุบัติเหตุนั่นแหละ ผู้ใดสิอยากให้มันเกิดเดี๋ยวนี้เนาะ อุบัติเหตุหรืออุบัติเหตุแห่งความตายนี่ติ ไผสิอยากให้มันเกิด ไผสิอยากมันตาย นั่นแหละ แต่ว่าทุกคนนั่นน่ะ คำว่าปัจจุบันคือหยัง สติคือหยัง ให้ทุกคนบ่ให้ไปคิดถึงอดีต ถ้าคิดถึงอดีต อนาคตเกิดพร้อม มันปรุงแต่งไปอยากให้มันเป็น แม่นบ่ล่ะ นั่นแหละ คำว่าปัจจุบันคือลมหายใจนี่แหละ คำว่าปัจจุบันคืออยู่ในการทรงฌาน หรือจุดอุณาโลมนี่แหละ อยู่ในอาการปีตินี่แหละ คำว่าสติก็เหมือนกัน คือลมหายใจนี่แหละ สติปัจจุบันนะ อยู่ทรงฌานก็แม่น ทำความรู้สึกในตัวเอง พวกเจ้าสิรู้อิหยังก็ซ่างเด้อ บ่สู้รู้สึกตัวจักอย่าง พวกเจ้าสิรู้เรื่องสวรรค์ เรื่องนรก รู้วาระจิตความคิดผู้อื่น รู้แล้วเจ้าของก็ประสาทนำเขานั่นแหละ เนาะ สิรู้ไปหยัง คือบ่รู้ความคิดเจ้าของนั่น แล้วรู้หยังก็ซ่าง สู้รู้สึกตัวบ่ได้ดอก เพราะการรู้สึกตัวนี่ ความคิดมันบ่ไปอยู่นำผู้อื่น จิตบ่มีหม่องตั้ง มันตั้งไว้ในกาย ในเวทนา ในจิต จิตเวทนากาย กายเวทนาจิต สภาวะธรรมมันก็เกิดในหั่นแหละ สิ่งทั้งหลายทั้งปวงก็แค่เกิดดับเอง แม่นบ่ล่ะ แล้ว เอา สมาทาน